น้อยมาว่ายน้ำเนาะจ้ะ มาว่ายน้ำนำครูสอนเนาะ มาจ้ะ มื้อนี้ครูสอน เพิ่นมีนักเรียนหลายเด้มื้อนี้ เฮาก็สิเอาวิวงามๆ เนาะจ้ะ มาให้เบิ่งเนาะ วิวตึกงามๆ เนาะ ที่ทางนี้เฮาบ่มีหยังอวดหรอกพี่น้อง เฮาอวดได้แต่ตึกงามๆ นั่นล่ะจ้ะ วิวของเขาเจ้าเนาะ คันเฮาสิถ่ายไปสะกับเด็กน้อยหลายๆ มันก็บ่ได้อีกล่ะพี่น้อง สูงๆ เลยจ้ะ ข้ามทางมาก็แม่นบ้านเฮาแล้วเนาะจ้ะ ถ่ายได้แต่อันมุมสระเนาะจ้ะ มาพี่น้องมาเบิ่งบรรยากาศยามบ่ายๆ เนาะจ้ะ ยามแลงๆ เนาะ ก็บ่แลงปานใดดอกจ้ะ 4 โมงเนาะ มื้อนี้เป็นวันศุกร์เนาะ คนก็สิแฮปปี้เนาะจ้ะ เพราะว่าได้หยุดงานกันเนาะ สิประมาณนี้เนาะจ้ะ เบิ่งต้นจำปาเนาะจ้ะเนาะ โดดลงเนาะ งามหลายจ้ะ เขียวอุ้มทุ่มอยู่ เขียวคักเนาะจ้ะ เขียว สงสัยเขาเจ้าใส่ปุ๋ยเนาะจ้ะเนาะ ใบจนหนักเลยเนาะ ใบแซมเลยเนาะ แล้วก็ถ่ายเอาวิวตึกงามๆ มาให้เบิ่งจ้ะ มานั่งเฝ้าลูกเนาะจ้ะเนาะ วันศุกร์เนาะ คนก็สิหลายเต็มสาเนาะ เฮาก็บ่ได้ถ่ายให้เบิ่งเด้อจ้ะ เพราะว่ามันก็ผิดกฎผิดหยังเขาเนาะจ้ะเนาะ เพราะว่าคันเฮาไปถ่ายเอาเด็กน้อยเนาะจ้ะเนาะ มันก็ผิดของเพิ่นเนาะ ว่าแต่ว่ามีเด็กน้อยติดก็คือว่าคอมเมนต์บ่ได้เลยเนาะจ้ะ เฮาก็สิมานั่งสูดีเนาะ มานั่งเว้ากันจักหน่อยเนาะจ้ะเนาะ คันติดเด็กน้อยก็คือว่าปิดคอมเมนต์เลยเนาะจ้ะ เสียงก็สิเจียวจาวจักหน่อยเด้อจ้ะ เพราะว่าเด็กน้อยหลายแล้วก็คนหลายพร้อมเนาะจ้ะ วันศุกร์นี่คนก็สิหลายเนาะจ้ะเนาะ เพราะว่าเพิ่นว่ายน้ำกับครูสอนเนาะ ครูสอนนี่ โอ้ย หลายคักพี่น้อง เจ็ดแปดคนบางเทื่อเนาะ จนบ่มีหม่องให้ว่าว่ายน้ำเนาะจ้ะ แต่ละคนเนาะพี่น้อง ก็อยากให้ลูกอันได้เข้าทีมในโรงเรียนเนาะจ้ะเนาะ ก็พากันจ้างครูสอนต่างหากเนาะจ้ะ เพราะว่าคันได้เข้าไปทีมแล้ว แล้วเวลาเฮาไปเบิ่งลูกแข่งมันก็ม่วนเด้พี่น้อง มันเนาะ เวลาไปเชียร์เขาเนาะจ้ะ โอ้ย มันเป็นมันกับต่างโรงเรียนเนาะ เฮาก็อยากให้ลูกเฮาอันเก่งอยู่ในหั้นเนาะจ้ะ ก็ต้องมาใส่ครูสอนเนาะ ต้องให้ครูสอน เพราะว่าเขาให้เทคนิคดีๆ แล้วก็สอนวิธีว่ายใบแบบไหนให้มันแบบว่าไวเนาะจ้ะเนาะ ให้มันไปไวเนาะจ้ะ พาพี่น้องมาชมสวนเนาะ อันนี้ก็ซ้ำว่าสวนแล้วเนาะจ้ะ เพิ่นเฮ็ดพาร์คใหญ่เนาะ แต่ว่าบ่ใส่ต้นไม้คือเกตทาวเวอร์หรืออาร์คทาวเวอร์เนาะจ้ะ สระหนึ่งก็สิอยู่นี่เนาะจ้ะ มีแต่ผู้ใหญ่เนาะ ตัวนี้เนาะ เด็กน้อยห้ามกดเนาะจ้ะ ย่างไปพู้นก็สิเป็นสระเด็กน้อยเนาะจ้ะ สระเด็กน้อย มักแต่ว่าคันเพิ่นใส่ต้นไม้หลายกว่านี้ก็สิงามอยู่เนาะพี่น้อง เพราะว่าเพิ่นบ่ใส่ต้นไม้เนาะ เพิ่นใส่แต่คอนกรีต มันก็เลยฮ้อนเนาะ มีแต่ต้นปาล์มกับต้นตาลเนาะจ้ะ มาจ้า ก็ได้เวลากลับบ้านแล้วเนาะจ้ะเนาะ โอ้ย พี่น้องเอ้ย ลมแฮงแฮง มื้อนี้ลมแฮง เฮานั่งอยู่ในบ้าน เฮาได้ยินเสียงประตูหลังอยู่ตึงๆ อยู่เนาะจ้ะเนาะ สองสาวย่างกัน บรรยากาศยามแลงๆ เด้อจ้ะ ยามแลงๆ เนาะ ซอยบ้านเฮาก็สิคึกคักเนาะจ้ะ โซนนี้ก็สิเป็นโซนแท็กซี่เนาะจ้ะ แท็กซี่แน่ แล้วคนมาห้างแน่เนาะ อันนี้เฮาก็ท่าข้ามทางเนาะจ้ะ ข้ามทางพี่น้อง ข้ามทาง ข้ามทาง ข้ามทางกลับบ้านเนาะ ไปนั่งถ่าเขา ขนาดอากาศอันนี้เด้อเด้นี่พี่น้อง ขนาดอากาศอันลดลงเลยเด้นี่ เฮายังฮ้อนแบบว่า อุ้ย หน้าแดงเบิดเนาะ ใครเนี่ย แต่ว่าย่างข้ามทางบ่ไกลเนาะจ้ะ เบิ่ง หน้าแดงเบิดเนาะจ้ะ มันฮ้อนเนาะพี่น้อง อากาศมันฮ้อนหลาย